各位鄉親，大家好，大家嚟睇睇呢座碉樓，捱過咗幾場特大洪水，經歷過日本仔同土匪嘅槍林彈雨，點解連條裂痕都冇？今日同你爆下金山伯咁玩命起樓術。當年起碉樓係用糯米混合石灰加鴨蛋清同黃糖熬足7日，搞出嚟漿黐過萬能膠。早年嘅專家化驗過呢啲漿，100年後硬過鋼筋，仲識得生筋肉。氣候越潮濕，牆身就越硬淨嘅。最犀利就係趁盛夏烈日倒漿，工人扶滿糯米漿開工，搞到成條村飄晒個味嘅。以為靠甜漿就夠咩？梗唔係啦！金山伯落重本買德國鋼板返嚟，華僑扮棺材佬偷偷地運鋼板，用妙計呃過海關嘅。你喺呢度鐵門，子彈出火花都打唔穿。舊時入夜反光仲可以當信號燈用嘅。你話驚唔驚？致命組合嚟啦！先落多層糯米漿做底，趁熱壓入燒紅鋼板，再淋滾燙糖漿，封死縫隙。陰乾後成座樓變鐵包糯米嘅怪物。過去幾十年經歷強颱風，依家嘅現代樓就倒塌成片，但係碉樓連瓦片都冇跌過。你話犀唔犀利？想知更多傳奇工藝同埋碉樓嘅秘密，關注我。咁我哋係點破解金山伯嘅保密密碼？留言講我聽，你仲想了解碉樓邊方面嘅故仔呢？